这是一批特殊的人群，越剧是他们生命的一部分，可以省吃俭用，可以废寝忘食，只是为了看一眼心中的偶像。 我真的老迷老迷， 这个粉丝一直可以跟到你家里。 我把估计他通宵了，我看30遍，看30遍。 当年一声天上掉下个林妹妹，真的让人终生难忘。2013年6月的一天，上海越剧院为纪念越剧改革70周年，上演了压轴大戏《舞台姐妹情》。这台演出汇集了上海越剧界老中青九代演员。那天，戏迷们从上海各个地方早早赶来，凌晨5点不到，逸夫舞台门口就排起了长队。开票不久，所有的戏票一售而空。空前的盛况，仿佛又回到了上世纪五六十年代越剧的鼎盛时期。 一票难求到哪能样子，门口头个人是不得了，这个票子啦，要卖到1000多块一张，只不过喊这个价钿，啥人要伐？1700块，1700块，还没看见票子呀，对伐？搿个说明啥？人家拿了票子了，都不肯放弃。有种有个人来，坐了直升飞机来，买了飞机票香港过来，有两个一下飞机场出来，就到剧场门口。葛么剧场门口早了呢，伊拉侪买了汉堡包，侪蹲辣马路浪向吃汉堡包，要看戏啊。 上世纪五六十年代是越剧的黄金时期，出现了一批有重大影响的越剧精品，如《梁山伯与祝英台》《西厢记》《红楼梦》《祥林嫂》等。1958年2月18日，越剧《红楼梦》首演于上海共舞台和大舞台，连续一个多月的演出，几乎场场客满，不少市民举家观看。一声“天上掉下个林妹妹”，让人终生难忘。 林妹妹，我来迟了。大家会唱，只要搿一句，侬碰着，侬《红楼梦》看过伐？看过啊。侬会唱？哪能勿会唱？哦，《红楼梦》，林妹妹，你来迟了。那就是搿一句。 林妹妹，林妹妹，林妹妹，我千呼万唤唤不归，上天入地难寻见，可叹我生不能临别话几句，死不能无言无你去插过。这个就是伊个哭灵，整个场子里向侪是稀里嗦落个揩眼泪。 那个年代，《红楼梦》《梁山伯与祝英台》等剧目还被拍成电影，使越剧一下子风靡大江南北。 《红楼梦》电影勿是开始放了，哎哟，哪能觉着介好看、介好听啊？反正搿《红楼梦》个电影是，我讲我勿晓得看了多少场，搿辰光票子还排队买，放一场看一场，放一场看一场，到处去看。 越剧在中国是一个人缘甚广的剧种，它不仅深得南方人的喜爱，也赢得了北方人的青睐，因而在全国培育了成千上万的越剧迷。这是上海的一个社区学校，如今这些上了年纪的越剧迷，不管寒风酷暑，他们都会来这里学唱越剧。 从6岁一个小孩，现在看到我马上就要82岁了。 越剧呢，对我们上海人来说啊，还是情有独钟的。 越剧太美了，伊勿单是人美、服装美、布景美、音乐美、唱腔美。 陈兰大姐原来是位越剧迷，几十年迷下来，早已成为越剧迷的老师了。 别人要看旁边人，侬要往正面看伊，关起来，搿能可以。自家面孔上老害羞的，难为情的，对伐？搿是一种。比方讲老激动的，哒哒哒哒哒哒，他也会，老激动的，对伐？一种，还有一种老柔和的，哒哒也哒哒，哒要抱侬一种感觉，对伐？也是一种。只有呢是靠抛出去，勿是靠挥出去，靠抛出去一动，落了手浪，真好，对伐？好几种动，就各只动作是表示各个意思。 越剧最初是浙江嵊县一带农村草台演出的戏曲形式，上世纪20年代称绍兴文戏。它吸收了京剧、绍剧的表演程式，向古装大戏发展。1925年9月，上海的演出广告中首次称为越剧。之后，一些有名的演员几乎都汇集于上海。 越剧个发展是辣辣上海，也可以讲任何个剧种，侬要成名，侬要发扬光大弘扬，必定要到上海。一到上海嘛，侬迭个姑娘唱了好嘛，来了呀，对伐？啊，看个人勿得了。所以越剧有上海滩浪介许多观众啊，越剧是发展个快。 刘敏是上海著名的评弹演员，小时候围着戏台边听戏，一个劲儿地往前挤，完全是因为好玩和好奇。上学以后，每当收音机里放越剧，她总会拿个小椅子坐下来听，渐渐地就迷上了越剧。 后来我有个表阿姨啦，伊是辣辣迭个龙门大戏院里向摆只糖果摊个，那么我就看戏了，因为搿阿姨辣辣里向呢，看戏勿要出钞票，叫看隑壁戏。啥叫隑壁戏嘛？隑辣墙头浪，墙头壁角落里看戏叫隑壁戏。那么我迭个人嘛，一听唱了，我转来就会唱，唱了还会得做。蹲辣床浪向拿被头拆脱仔，啊啦，迭个被面子盖辣身浪向，是算行头个啦。那么我就蹲辣屋里向唱。所以呢，从小是欢喜迭个越剧。 过去，越剧剧目以才子佳人题材为主，唱腔优美抒情，风格缠绵悱恻，倡导自由平等的爱情，这在当时很受女性观众的欢迎。因此，越剧迷也大都是女性。 那个辰光是越剧个粉丝是老疯狂个，特别是粉丝迷小生，因为她是女个扮个，是吧？一般其他个剧种都是男女合演了，阿拉越剧个特点就是女子越剧。女个扮上去呢，因为人比较秀丽，是吧？那么也比较潇洒，是吧？那么搿种公子哥儿啊，啥物事，大家台高头，这个同花旦两个人谈恋爱啦，啥物事啦，啥，搿种物事呢，伊拉是最要看。 董志荣老人6岁开始跟着妈妈看越剧，上中学以后，为了看戏，他省下妈妈给他坐车和吃午饭的钱。几十年过去了，那时的情景他至今记忆犹新。 阿拉妈关照我，侬假使吃碗炒面，勿要忘记哦，侬再喊只汤哦。所以独养囡嘛比较宝贝点个，但是我是搿能个，我早浪向我早点起来，我勿乘车子，我跑得动，跑到学堂里，葛末迭个车钿好省下来了。葛末吃中饭，我随便买点啥吃吃好了。我是搿能样子节约钞票，做啥呢？礼拜六、礼拜天看场戏。我真个老迷老迷个。 我记得辣辣迭个我13、14岁个辰光，刚刚是辣辣小学要读出，要进中学，辣辣搿当中搿个一段辰光，迷得哪能样子？迷得来，我妈用扫帚柄要敲我了，侬再去看戏，我勿拨侬转来。搿个还在其次，日里向上课勿上，我到上海人民广播电台辣辣外滩搿搭，因为电台浪有一档档节目嘛，搿点著名演员侪要上电台唱了呀。那么我就辣辣门口等，勿管侬今朝刮风落雪，交关小姑娘，我是算顶小了。等到伊拉唱好出来，当即冲上去签名。 越剧就像有某种魔力，深深地吸附着这些戏迷。当年的越剧迷也像如今流行歌曲的追星族，追逐着心中的偶像。这巨大的魅力从何而来呢？ 搿尹桂芳人家迷伊一声妹妹啦，迭个朋友迷得来困三日天醒勿转来。啥道理？伊要看啊，尹桂芳唱妹妹哎啊，好哟，下头个彩声是勿得了。我是只不过有眼眼模仿了。哎呀，迷得来，迭个朋友回转去头会得昏了，好听呀。 人家个唱腔习气又蛮重，心情是蛮舒展个。相比京剧来讲，伊更加通俗易懂。阿拉搿南方个人听搿北方个本身有一个语言的一个障碍，葛末越剧嘛更加接近阿拉南方个口音。还有越剧个打扮，对伐？我觉着比其他个剧种比较时尚，伊个色彩搭配，伊比较柔和，搿扮相多少漂亮啦。 各人有各人个唱腔，侬像尹派，伊就比较低沉，而且伊唱呢，就是讲邪气稳。侬像尹桂芳老师，对伐？伊唱个《沙漠王子算命》，就别有一功。对。侬像尹老师唱个，迭个叫《宝玉哭灵》，迭个人呢已经进入了感情里向了，戏里向去了。伊就是贾宝玉，伊就是辣辣哭林妹妹。 上世纪五六十年代，文艺界推陈出新，百花齐放。随着社会主义建设事业的发展，上海越剧界开始走向全国。 搿辰光勿是上海越剧团本来有得几十只剧团，当时为了拿个越剧个花朵要撒遍全国嘛，一下子出去了，开头出去了几十只剧团了。 1958年，尹桂芳的芳华剧团被派往福建，越剧迷们打听好了尹桂芳赴福建的火车时间后，自发地从各地赶来送行。 阿拉就蹲辣月台浪向等，等尹桂芳，迭个叫，伊没来个辰光，阿拉交关人，我啊，硬劲轧上去哦，轧到火车上头，就想问问何里只是伊坐个位置，阿拉去看了一看伊个车厢，反正种心情老难讲个啦，就恋恋不舍个心情，对伐？后来伊来了呢，人家多多少少人呢，轧是轧得来勿得了，大家侪保护伊，让伊上了车子以后，伊蹲辣窗口头搭人家打招呼。 这是1955年拍摄的第一部国产彩色戏曲艺术片《梁山伯与祝英台》的片段，它曾经感动过无数红尘中的痴情儿女。 搿部彩色电影啊，等到一出来了，好哟，勿得了，上海真个轰动，轰动到哪能？我背仔书包去读书了，迭个公交车浪向只听见辣辣唱“小别重逢梁山伯”，侪会得唱。公园里向两个老头老太，有趟子一个苏北老太，辣辣复兴公园唱“小别重逢梁山伯”。也辣辣唱搿物事，老到70岁，小到几岁，七八岁，侪会得唱梁山伯祝英台。越剧《梁山伯与祝英台》可以说是越剧舞台上演出历史最悠久的骨子老戏，从落地唱书到女子越剧，经过几代艺术家的舞台实践，已成为越剧小生旦角演员必修的看家戏。这个古老的民间传说故事受到全中国民众的喜爱。那个年代，上海的大街小巷、公园里，到处都有人在唱《梁祝》，工厂、机关的广播喇叭里放的也是《梁祝》。 马路浪向每家店侪辣辣放，从前是放种广播个呀。我脑子里就是梁山伯祝英台，我搿辰光里向个所有个词儿侪背得出来。楼台会只要梁山伯踏出来一唱，我就背得出所有个词儿，包括花旦、小生，我侪会得唱。迭个辰光要熟悉得搿能，我屋里住辣海单个自家唱，等到8点钟一上班啦，一个高音喇叭就咣就开了，下班辰光一直要到5点钟下班。搿能放法子，两三百左右的，想想看，越剧要狠得搿能。如果说《梁祝》是一部通俗的民间悲剧，那么越剧《西厢记》则是一部典型的中国式歌剧， 一部诗化的歌舞剧，其舞台布景和人物服饰清丽典雅，人物的一举一动、一颦一笑，风情万种，耐人品味。《西厢记》许多唱段都成为越剧的经典唱段，令人百听不厌。 西厢记勿是到出国到苏联演出嘛？苏联演出个辰光嘛，一个画家，座谈会上讲，伊讲我最欢喜里面那个台上的小生。那么阿拉讲为什么？伊讲我脑子当中，好像你们中国古代的那个书生，就是像你们台上那个，这个八九岁的小伙子，拿把扇子，他说好像穿得很风流，很飘潇洒。那么说明外国人也欢喜了，是吧？梁祝个辰光，伊迭个服装呢，还有点，比较传统个物事多，没有种个一个新潮个物事。西厢记就勿同了，我一看西厢记个服装呢，已经新颖了。 搿时代又走上一步了，哎，都是漂亮了，张生啊，迭个外头个衣裳了，一套一套颜色衬得非常好，上头个绣花啊，绣得恰到好处，而且迭个唱腔呢，也完美了。越剧的不断创新，加上电影和电视、电台的广泛传播，使得喜欢越剧的人越来越多，越剧迷的队伍不断扩大。 搿辰光已经讲究古今乐了，音乐本身又是老好听的，对伐？唱腔又是各人各人的流派，唱腔又是老好，老啥悦耳的，听上去这个老适意的。有辰光回去唱么勿唱，哼，觉得哎哟，搿唱腔就辣脑子里向头就勿断地就辣辣回忆哦，好像还是辣辣回想。有过一段辰光我生毛病，两只脚勿好走路，困辣床浪就是抱牢收音机就听越剧。电视老少接受一个转播越剧。 勿是家家人家有电视机个。葛末有种人屋里向条件好呢，搿只电视机呢搬出来点，就蹲辣伊拉屋里门口头。我假使碰着，假使讲是越剧个闲话，我情愿饭也勿吃。那个年代，老百姓的文化娱乐生活还很单调。赵慧珍大姐记得那时自己的小孩儿只有1岁多，一次为了看越剧，她连小孩儿也不管了。如今她讲起这事儿，仍然觉得 很内疚。葛末搿辰光呢，最主要条件嘛，勿是老好，电话咯，各啥物事侪没个。葛末小人嘛，因为夜里晚了嘛，总归吵要妈妈咯。葛末我们一直辣辣剧场里看。等到我散场以后呢，车子乘好回来，一下车站， 搿小人呢，就伊拉爸爸抱辣海呢，搿辰光我一记头呢，就是讲，觉着自家呢，很歉意啦，因为觉着小人介小，侬自家小人勿管，为了越剧。很多越剧迷如今回忆起来，都把自己迷上越剧归功于自己的母亲和外婆，因为孩子从小跟着这些老戏迷长大，对越剧耳濡目染，也慢慢变成了小戏迷。觉着我蛮幸福的，像我搿能样子个同龄人，伊拉就问我 看到交交关关个知名演员。因为哪能呢？我跟牢阿拉妈看到过筱丹桂，对伐？看到过马樟花，看到过姚水娟，搿些侪是非常知名个演员。侬像姚水娟，搿个辰光辣辣上海皇后大戏院演出个《泪洒相思地》，伊唱了18个我为他，赞了勿得了。 张志倩说，自己的人生是和越剧分不开的。她收藏着厚厚一叠自己看过的越剧戏票，以及各种各样与越剧有关的资料。有时出版社要照片，还要去找她。很多名家都给她签过名，她也一直保存着。尹桂芳老师辣群众剧场演出嘛，我辣辣头嘛就蹲辣群众剧场门口头去，后头搿搭蹲辣海。 那么结果呢，一日子到了伊面，有得交关人啦。伊拉讲，今朝尹桂芳会得来得早个，伊拉比阿拉消息好叫灵通了。尹桂芳来了呀，哎哟，侬勿晓得哦，搿眼人像疯子一样，啪，全部奔过去。 搿点迭个越剧名家啦，都非常客气个。侬去要了，我总归有一趟记得，尹桂芳签得来手节头，伊讲我签进来，我只手节头啦弯勿转哉，葛末下趟再来签啊，手节头签得来抽筋。侬可想而知，搿个越剧迷要到搿能。结果尹桂芳嘛就打招呼了，一看介许多物事，伊讲，哎哟，介许多啊，伊讲，对勿起，对勿起，伊讲，我马上要演出要化妆了，伊讲，来勿及，伊讲啊。葛末大家侪讲了，哎哟，侬帮帮忙，今朝随便要帮了去，阿拉等了侬多少辰光了，结果尹桂芳讲，葛末搿自家伊讲啊，伊讲我拿进去，伊讲我化好妆以后等㑚去，伊讲啊，但是伊讲㑚要等脱一歇，可能我要到第一场演完以后再好等㑚拿出来。 好吧，葛末大家好好好，开心了勿得了。说起越剧，很多人都有自己美好的记忆。在越剧迷的心里，能让美妙的乐音陪伴自己，能和自己喜爱的越剧演员近距离接触，是无比开心的事儿。嘛，阿拉蹲辣后头嘛拍手啊，哎哟，有种嘛拍手咾啥。葛末后头伊拉演员手里向侪捧了交关鲜花啊，也是，老开心个样子。 那么，到后头谢脱再叫伊拉就再朝前头一步，台口再拿个鲜花掼下来，哎，巧了勿得了，后头一趟子，哎，我正好接着一束鲜花。我觉着伊拿过个对勿啦？哎，好像传到我手里了。我就觉着，哎呀，真个心里向好像有回味的，就是讲搿样子，然后回到屋里向，哎，哎，想了交关辰光，也是困觉，就是又会得，想了交关辰光才困着。这个粉丝一直可以盯到你家里。 晓得你在哪个房间，在哪个弄堂门口，他半夜里在叫，叫不是叫你徐玉兰啊，比方贾宝玉嘛，他贾宝玉哦，西厢记嘛，他们去张生，你出来吧，你出来给我们看一看，看一看我们就走了。那但是我不能开窗看， 我今天看了，明天不得了，后天不得了，那我天天好要开窗看，我只好硬着心，我不去理他们。好妹妹，来。在许多越剧迷的心中，越剧《红楼梦》几乎就是越剧的代名词。而1962年《红楼梦》拍成电影后， 越剧观众更是遍布海内外。侬只要提到《红楼梦》搿只戏，我可以讲一句，全世界人民都知道。外国人也晓得个《红楼梦》，《红楼梦》，《红楼梦》，好看，好看。伊拉也看过《红楼梦》。看了电影《红楼梦》里徐玉兰和王文娟所塑造的贾宝玉和林黛玉，许多越剧迷都认为他们两人和角色已经融合为一体了。当时为看电影《红楼梦》，全国各地都出现观众通宵排队买票的独特风景。 不过越剧是江南个文化传统物事呀，所以侪是江南比较多。但是《红楼梦》呢，全国侪方便。看《红楼梦》个人，不单单是我们上海啊，江南一带个人看《红楼梦》，外地人、北方人、山东人全部看《红楼梦》。有个小姑娘，她是山东人，山东人看这个绍兴戏，是吧？那么我碰着伊，我哪能看《红楼梦》好看，《红楼梦》好看得不得了。我讲侬看几遍？我看30遍，看30遍。对于越剧迷来说，越剧真是一个奇特的戏种，让人有种说不出的愉悦，放不下的迷恋。每当唱腔一起，越剧迷们就仿佛在享受一道丰盛的文化大餐。他们由喜欢到迷恋上瘾，一直到老，还是那么爱好，那么痴迷。 搿一种，一种老柔和的，哒哒也哒哒，哒要抱侬一种感觉，对伐？也是种。只有呢是靠抛出去，勿是靠挥出去，靠抛出去一动，落了手浪，真好，对伐？好几种动，就各只动作是表示各个意思。 越剧最初是浙江嵊县一带农村草台演出的戏曲形式，上世纪20年代称绍兴文戏。它吸收了京剧、绍剧的表演程式，向古装大戏发展。1925年9月，上海的演出广告中首次称为越剧。之后，一些有名的演员几乎都汇集于上海。 越剧个发展是辣辣上海，也可以讲任何个剧种，侬要成名，侬要发扬光大弘扬，必定要到上海。一到上海嘛，侬迭个姑娘唱了好嘛，来了呀，对伐？啊，看个人勿得了。所以越剧有上海滩浪介许多观众啊，越剧是发展得快。刘敏是上海著名的评弹演员，小时候围着戏台边听戏，一个劲儿地往前挤，完全是因为好玩儿和好奇。上学以后，每当收音机里放越剧，她总会拿个小椅子，空前的盛况仿佛又回到了上世纪五六十年代越剧的鼎盛时期。 一票难求得哪能样子，门口头个人是勿得了，迭个票子啦，要卖到1000多块一张，只不过喊迭个价钿，啥人要伐？1700块，1700块，也没看见票子呀，对伐？搿说明啥？人家拿了票子了，都勿肯放弃。有种有个人来，坐了直升飞机来，买了飞机票香港过来，有两个一下飞机场出来，就到剧场门口。葛末剧场门口早了呢，伊拉侪买了汉堡包，侪蹲辣马路浪向吃汉堡包，要看戏啊。上世纪五六十年代是越剧的黄金时期，出现了一批有重大影响的越剧精品，如《梁山伯与祝英台》《西厢记》《红楼梦》《祥林嫂》等。1958年2月18日，越剧《红楼梦》首演于上海共舞台和大舞台，连续一个多月的演出，几乎场场客满，不少市民举家观看。一声“天上掉下个林妹妹”，让人终生难忘。林妹妹，我来迟了。这是一批特殊的人群，越剧是他们生命的一部分，可以省吃俭用，可以废寝忘食，只是为了看一眼心中的偶像。我真的老迷老迷啊。这个粉丝一直可以跟到你家里。我把估计他通宵了。我看30遍，看30遍。当年一声“天上掉下个林妹妹”，真的让人终生难忘。2013年6月的一天，上海越剧院为纪念越剧改革70周年，上演了压轴大戏《舞台姐妹情》。这台演出汇集了上海越剧界老中青九代演员。那天，戏迷们从上海各个地方早早赶来，凌晨5点不到，逸夫舞台门口就排起了长队。开票不久，所有的戏票一售而空。嘛，放一场看一场，放一场看一场，到处去看。越剧在中国是一个人缘甚广的剧种，它不仅深得南方人的喜爱，也赢得了北方人的青睐，因而在全国培育了成千上万的越剧迷。这是上海的一个社区学校，如今这些上了年纪的越剧迷，不管寒风酷暑，他们都会来这里学唱越剧。从6岁一个小孩，现在看到我马上就要82岁了。越剧呢，对我们上海人来说啊，还是情有独钟的。越剧太美了，伊勿单是人美、服装美、布景美、音乐美、唱腔美。陈兰大姐原来是位越剧迷，几十年迷下来，早已成为越剧迷的老师了。 覅侬要看旁边人，侬要往正面看，关起来，搿能可以。自家面孔上老害羞的，难为情的，对伐？搿是一种。比方讲老激动的，哒哒哒哒哒哒，他也会，老激动的。 大家会唱，只要搿一句，侬碰着侬红楼梦看过伐？看过啊。侬会唱，哪能勿会唱？我红楼梦林妹妹，你来迟了，那就是搿一句。 林妹妹，林妹妹，林妹妹，我千呼万唤唤不归，上天入地难寻见，可叹我生不能临别画几句，死不能无言无你去插管。迭个就是伊个哭灵，整个场子里向侪是稀里嗦落个揩眼泪。 那个年代，《红楼梦》《梁山伯与祝英台》等剧目还被拍成电影，使越剧一下子风靡大江南北。 《红楼梦》电影勿是开始放了，哎哟，哪能觉着介好看、介好听啊？反正搿《红楼梦》个电影是，我讲我勿晓得看了多少场，搿辰光票子还排队。